భాషలో లేదు స్పష్టత. ఇది ఓ విశిష్టత. అమ్మగారి కథ ఇంక నిజమయ్యి బ్రహ్మచారి బతుకు ఇంక ముగిసలే. బాల్య యవ్వన మరియు ముగిసలి నరటి వచ్చే ఈ నరుడి బతుకుకై. వీళ్ళు పెళ్లి కూడా ఈ ఫ్లాట్ లో చేసేట్టున్నారా? వీళ్ళు మీ అమ్మమ్మ వాళ్ళలాగే పిలిచినారు అనుకుంటా. వాళ్ళు అంతే రెడ్ కార్ పెట్టేసి స్వాగతం పలుకుతారనుకుంటే గోను పట్ట వేసి రమ్మన్నారు. ఓ పద్ధతి పాడు లేవు. అంటే నీకు అంత మోజుంటే చెప్పు, పడుకొనిస్తే ఇంటేసి తిరుగుదు కానీ ఇక్కడ కాల్ చేయకు. ఎదవ ఏర్పాట్లు ప్రసాద్ సార్, ఏర్పాట్లు మాత్రం అదిరిపోయినాయి అనుకోండి. అదే చెప్తున్నాను మా వాడితో. బంగారు